시작해. 네, 안녕하십니까. 엠지입니다. 오늘은 미니언 쫓기기를 할 건데요. 해보겠습니다. 저 아크도 있습니다. 처음 해봐서 동생 게임을 별로 안 해요. 거의 안 해요. 거의. 재밌게 봐주세요. 바나나 안 먹고 아무것도 사지 마, 알겠지? 내 옆에 있을 테니까. 단계부터 할래? 저는 옆에서 학교 숙제를 하고 있겠습니다. 야, 아니, 이게 뭐야? 아니, 이렇게 했어. 이렇게. 뒤에서 이거 안 되지. 다시. 처음 해봐서 그래.
너와 나 둘이 좀 전에 시작한 거야? 에휴. 끝까지 당겼는데 너무 싫다. 버희